সাহেব জানি, বয়সও অইগেছেগি, বিয়ার অখন সময়ও নাই, কিন্তু হেঙ্গা অর্থ করি এমনে বুঝ অইগেছেগি, চাইরোবায় দৌড়াদৌড়ি করে, বুড়া কালো বদমাশি অখন পর্যন্ত ছাড়লো না। অউ কিয়ামতর ময়দানর দিন অউ তিন গুরু মানষরে সালাসাতুন ফিন নার, জাহান্নামর আগুনে পয়লা অ্যান্টি করাপশন মামলার আসামি সাব্যস্ত করি আল্লার জাহান্নামো আল্লায় তারারে পৌঁছাই দিবা। এই জাহান্নামো জ্বলার ভয়ে অউ তিন খাসলতর মানষে তার খাসলত বদলাইয়া নেক পথে যুদি আওয়া ধরে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা", এ মানুষটা দ্বীন ইসলামর ভিতরে আইয়া ঢুকি গেছে। বলুন সুবহানাল্লাহ। সমাজ ভাই, যেমন দেশে বা এমন এক জমানাত আইয়া আমরা পৌঁছিছি, যে জমানাত চলা বড় কঠিন, নমাজ নাই, রোজা নাই, মিছা মাতর প্রভাব বেশি। যে বেশি ধরুক্কা বানাইয়া মাততো পারে, ই মানুষ অইলো সমাজর মাঝে ধরুক্কা হিতাকাঙ্ক্ষী বেশি। সাব অকল, ইতা দুনিয়ার জমিনো বেশ দিন রয় না, শরীরো শক্তি রয় নি বেশ দিন? আর শরীরো, আপনার শরীরো লগে লগে তিন মানষর দোয়া আল্লার দরবারো কবুল অইবো। একটা সেকেন্ডর লাগি ই মানষর দোয়া আল্লার দরবার তনে ফিরে না। এর মাঝে এক গুরু মানষর নাম অইলো, মা বাপে তার বাইচ্চার লাগি খাস দিলে দোয়া করে, দোয়া আল্লার গেছে কবুল। বদদোয়া করলে লগে লগে আল্লার গেছে কবুল অইবো, একটা সেকেন্ডর লাগি তার দোয়া আল্লায় ফিরাইতো নায়। আইজ মা বাপর লগে হুরুতায় কিতা কররা? মা বাপর দোয়া আল্লার দরবারো কবুল নায় নি? মা বাপর দোয়া যুদি আল্লার গেছে কবুল অইতো, তো বাইচ্চা কাইচ্চাইন্তে কবুলর চিন্তা করতা। বুলে, "আমি চলতাম কিলা, খাইতাম কিলা, বইতাম কিলা", অখান করতা। আইজ দুনিয়ার হকলতা বুঝে, কিন্তু মা বাপ বুঝে না। ঠিক আছে না নি সাব অকল? মা বাপর দোয়া বাইচ্চার লাগি লগে লগে কবুল। আরো দোয়া অইলো, বুলে, মুসাফিরর দোয়া আল্লার দরবারো, মুসাফির, আপনার বাড়িত মেহমান আইছে, খাইয়া অইয়া দোয়া উয়া করি যাইন যুদি, লগে লগে দোয়া আল্লার গেছে কবুল। মনে কষ্ট পাইয়া বদদোয়া করি যাইন, লগে লগে ই বদদোয়াটাও কবুল। বলুন আস্তাগফিরুল্লাহ। আরো এক মানুষ বুলে দোয়া কবুল, বুলে আর কে? বুলে মজলুম মানুষ। মজলুম কে? মজলুম একজন মানষে মারছে আরো জনরে গালো, আর নাইলে ঠেউয়া মারি দিছে, নাইলে কথা দি বেইজ্জত করি লইছে। অসহায় অইয়া কুনুবায় যাইতো পারের না, কিন্তু মাবুদ আল্লার দরবারো কয়, "আল্লাহ, তুমি আল্লার দরবারো আমার ইনসাফটা রাখলাম, তুমি আমার ইনসাফ খান করিও।" অসহায় অইয়া আল্লার দরবারো যে মানষে ধরুক্কা ই জালিমর বিরুদ্ধে ধরুক্কা বদদোয়া করবো, লগে লগে আল্লার দরবারো কবুল। একটা সেকেন্ডর লাগিও ই মানষর দোয়াটারে আল্লায় ফিরায় না। অউ তিন খাসলত তনে, তিন চরিত্র তনে বাঁচিয়া যে মানুষ তিন চরিত্রর নেক আমলর দিকে ঢুকতো পারছে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা", এ মানুষটা দ্বীন ইসলামর ভিতরে আইয়া ঢুকি গেছে। বলুন সুবহানাল্লাহ। আইজ দেখউক্কা সাব অকল, আইজ আমরার মাঝে নমাজ নাই। বউত মানুষ আছইন মুসলমানর বাইচ্চাইন, দুনিয়ার জমিনো লম্বা লম্বা কথা মাতের, সব কিছু মুসলমানি আছে, কিন্তু আমরা রসুলর তরিকাখান মানিয়ার না। আমরা সারা মানষর আল্লার রসুলর সুন্নত অইলো পয়লা হঠাৎ দাড়ি রাখা, আছে না নি? দাড়ি রাখা। মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি, ওয়া মান আহাব্বানি কানা মাই ফিল জান্নাহ। এখন তো যে মানুষটায়, যে মানষে রসুলর সুন্নত মানলো, হেউ তো রসুলর পায়রবি অইলো, রসুলুল্লাহর শাফায়াত অইবো, রসুলুল্লাহর লগে বেহেস্তো যাইতো। তান কর্তব্য নায় নি ধরুক্কা, দাড়ি করতে তো করতে তার ফটা হানো, চাইরগাছা দাড়ি রসুলুল্লাহর সুন্নত রাখতা। মনো করুক্কা চাই, ইটা তো সুন্নত, রসুলর তরিকা। পয়লা সুন্নত অইলো, রসুলর তরিকা অইলো কি, পয়লা অইলো কি দাড়ি রাখতা। আছে না নি? একটা দাড়ি যুদি রাখি দিতে পারে, দাড়ি উঠি গেছে, কিন্তু আল্লার বন্দায় খুর দি খালি কাটে। ছগেছা দাড়িত আপনে ফুস মারবা। অউ জানিয়া রাখইন যেন আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কইলজাত দিয়া ব্লেড দিয়া ওটা ফুস মারছে। কাইল হাশরর ময়দানর দিন নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে ইটার জবাব দেওয়া লাগবো। বলুন, বউত মানষর দাড়ি নাই, বউত মানষর দাড়ি নাই। এখন আমরার কর্তব্য আছে না নি, আমরা দাড়ি গেছে, রসুলর তরিকা মতো দাড়ি গেছে রাখতাম। যে সাব অকল, এমন মানুষ, বউত মানুষ বেমার, কঠিন বেমার, তান ডাক্তরর দুয়াই দিয়াও ভালা অর না। বউত মানুষ এবার খুব ব্যবসাত লাগছে, কিন্তু মানুষটা ব্যবসাত খালি মাইর খায়। বউত মানুষ বিপদো পড়ছে, ঘুরিয়া চক্কর দি উদ্ধার খাইতো পারের না। যদি খালিস নিয়তে কয়, "আল্লাহ, পরওয়ারদিগারে আলম, তুমার হাবিবর তরিকা মোতাবেক একটা সুন্নত আমি রাখছি," কইয়া যদি দাড়ি খানো আল্লার বন্দায় বিসমিল্লাহ করি ধরুক্কা, খালি অউ সুন্নতর উপরে আমল করি নিতো পারে, আল্লাহ রাব্বুল আলামিনে যে জিনিসর নিয়ত করবো, তার মকসুদ আল্লায় পুরাই দিবো। বলুক্কা সুবহানাল্লাহ। আমরা তো ওটা ছাড়িচ্ছি সাব অকল, আইজ রসুলর তরিকা নাই। ইংলিশে বক্তব্য আস্তা দিন দিতো পারবো। অইন্য অইন্য বাটে দিতো পারবো, যদি জিগাইন কও চাই কলিমা তাওহীদ, তার বাপর মুড় কইতো পারে না। কলিমা শাহাদত তো কইতো পারে না, কিন্তু লম্বা লম্বা মাত, দুনিয়ার অবস্থা চিনে, কিন্তু অজুর নিয়ত চিনে না। গোসল অর্থ কিতা? ইতা জানে না, পটে সটে চলে না। আল্লায় কইন, "ওয়াল্লাহু ইউহিব্বুল মুতাতাহহিরিন।" পবিত্রতা অর্জনকারীরে আমি আল্লায় ভালা পাই। তার ফরজ গোসল আছিল, অউ ঠান্ডা এবার পড়ছে, কইবো, "পানি ছড়ার না, কুনু রকম আইটা দেখিয়া, কাইল করমু নে গোসল।" ইগু কি গো? ইগু মানুষ নি? মাতইন না নে সাব। ইগু মানুষর তরিকা রইছে নি? পটে সটে রইল যে, "ওয়াল্লাহু ইউহিব্বুল মুতাতাহহিরিন।" আল্লায় পবিত্রতা অর্জনকারীরে ভালা পায়। এখন হড়িয়ে নমাজ পড়ি হউরও কইছে। আর পুরা তুলে দিয়া পটে সটে, "আম্মাজি খাও, সাহেব খাও, হড়িয়ে খাও, গলগলাইয়া খাও, খাও।" তুমি যেন খাবাই লইয়া কিতা অইলে? ইগু কিতা? অগু মানষর কুনু কাতার নি, মানষর কুনু ইসলাম নি, আল্লার দেওয়া কুনু ইসলাম নি, বা মানার কুনু ইসলাম নি, না ইগু তরিকা কুনটা পাইছে, বা দিনর ভিতরে কুনু জিনিস কাজ করতো পারছে, ইটা মানষর বানাইল ইসলাম নি। ইচ্ছা মতো মানষর বানাইল ইসলাম, গোসলও চিনে না, অজুও চিনে না, পাক নাপাক চিনে না, পটে সটে খালি এক ডাকনে দিন গুলাইয়া দেয়। আল্লায় কইন, "এমনে তুমার নাম মানুষ অউ, উলাইকা কাল আনআম, তুমি চাইরোয়া জানোয়ার না। বাল হুম আদাল, এর তনে আরো বরবাদ, উলাইকা হুমুল গাফিলুন।" গাফলাতি করিয়া চলছিলে, পাক নাপাক হারাম হালাল চিনছো না, গতিকে তুমার হাশর অইবো হায়ওয়ানর লগে, করুক না। এই দুনিয়াত মানুষর লাগি আইলাম, দুনিয়াত মানুষর লাগি আল্লায় কইন, দুনিয়ার জমিনো যাইতে গেলে, ইল্লা ওয়া আনতুম মুসলিমুন, মুসলমান অইয়া দুনিয়ার তনে উঠো। আল্লার নাফরমান অইয়া, জাহান্নামী অইয়া, আল্লার জাহান্নামী অইয়া, আল্লার নাফরমান অইয়া আমার গেছে আইও না। আল্লায় কইন, গেলে মুসলমানি লইয়া যাইতা। আমার মাঝে কিতা মুসলমানি আছে? আমি নমাজ নাই, আমার রোজা নাই। রোজা মাইয়া দিন আইছে, বাপরে, হকলে রোজা উজা রাখরা, হে বেটায়, কিওর নমাজ আর কিওর কিতা, যেমনে দেখছে, ওটা কিতা আয় রে, ইফতারি আইছে, হকলে দিছে, আমি উঠি ঘুষ দিয়া। দৌড়ো, দৌড় গিয়েও খালি ও নে, খালি ও টুকরি বায় এমনে চোখ ফালাইল। খেয়েছি তো উঙ্গা ফুসকুড়ার ঘরর ফুসকুড়া। আল হারিসুল মাহরুমুন খাইতো। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। অধিক পাইবার লিপ্সায় মানষরে মোহান্ধ করছে, অন্ধ করি থই রাখছে। ই লিপ্সা মানষর যাইতো নায়, যত বইল মানুষটা তার কবরো গেছে না। কবরো যাইবার আগ পর্যন্ত ইলা ফুসকুড়াইন না। না নাই, সমাজো আছে নি না নাই? এ খানি আরম্ভ করছে, ভাই সরকার। যা আছে না, ওরে ফট করি ওটা বাটি দিয়া, তার যতটুকু আছে, ইটা হটে গুসুস জানলাই দিলাই আনিয়া। ধরো রে, ইটা খাও। আর হেন উদ্দেশ্য অইলো, হেন উদ্দেশ্য অইলো, আর যেটা গরিব গাবু গুবরা যেটা আছে, ইটারে হো মনতে। আছে তার হলডিরে সানা বিরান অতটা, হেরারে এরে অতটা। ও, ইনে তুমি ইটা ওটা, ইটা লই জমাইয়া দি। হাছা নায়নি, খাইতায় বালা পবিত্র জিনিস, ইফতার করতায়, সুন্নত আদায় করতায়, কিন্তু আরো জনে দিয়া দিছে, তুমি যেন বাটাত লাগলায়, ইফতারি বাটাত লাগলায়, ফরজ রোজা লইয়া, আল খিয়ানাতু তাজুরুল ফাখরা, অউ আইটেম বাটা সিরাত পেশকম করাই লইছে, অউ এদিন জানিয়া রাখইন যেন, এদিন তনে ফখরা পরীক্ষানি গরিব দুর্বলর পরিচয় আপনার দেওয়া অইবো। আল্লাহ রাব্বুল আলামিনে এই মানুষটার আওলাদে মানষর দুয়ারে দুয়ারে ঘুরলে এই মানষরে ধরুক, মানষে নিজে খাইতো নায়। কেনে? বলে, বুঝলেন, আমানতর তাইন খেয়ানত করি দিছে। গতিকে ইটা অইলো কি, আমরার সমাজর মাঝে এমনে ঘিরাও করি আছে। ভাত খাইতো গিলা, খানিত বইছে যখন বিয়া, মা, এক লগে ছয়জন বইছি। বাবা, যেমনে গুস্তর বাটি দেখছে, ভাই, একলা মারি দে, তার উপরে দিয়া। ইনসাফ নাই রে ভাই। চায় হকলগুলি যদি উল্টাইয়া ললিত পারে, তেনি তার নি খুশি। হলে লওনানে বাটি যদি খাইলে তো বালা ছিল। বাস করি খাইতে তো আল্লায় তো ইনসাফ দিয়া দিছে, জ্ঞান দিয়া দিছে। ফাতাবিরু ইয়া উলিল আলবাব, তুমার প্রজ্ঞা অবলম্বন করো, জ্ঞান অর্জন করো, চলো মানষর মতো। মা, হকলগুলি লইয়া আরো যেন দুইজন দে, দুইজনর রিজেকরে যেন ধরুকা, হি বেটায় পাইলেও না। রুষ্ট মনো করুকা, ছয়জন, ছয়জনে সবা নাই। এখন তাইন তিনজন লইলে দিতে বাকি ইনো রইলা বছর। আরো পাঁচজন, আর দুইজন তো বিনাশ অই গেল। আছে নাই? বা, তিনজনে পাইল না। আরো জনের যে নিয়া তুমি খাইলে, ইটা মানষর জুলুম করলা। এই জুলুম তনে যে মানষে হক ইনসাফর উপরে প্রতিষ্ঠিত রইছে, উদখুলু ফিস সিলমি কাফফা, অউ মানুষটা দ্বীন ইসলামর ভিতরে আইয়া ঢুকছে।